ఇశ్రాయేలు పర్వతములారా, ఇక కొంతకాలమునకు ఇశ్రాయేలునకు నా జనులు వచ్చేది. మీరు చిగురు పెట్టి వారి వరకు నీ ఫలమును ఫలించదు. నేను నీ పక్షం విస్తరింపజేస్తాను. నా పట్టణములకు నివాసుల వరకు పాడైపోయిన పట్టణములు మరల కట్టబడదు. మీ మీద మనుషులను పశువులను విస్తరింపజేస్తాను. అవి విస్తరించి అభివృద్ధి నొందును. పూర్వమున్నట్టు మిమ్మల్ని నివాస స్థలంగా చేసి మునిపటి కంటే అధికమైన మేలు మీకు కలుగజేసేదను. అప్పుడు నేను యెహోవానై ఉన్నానని మీరు తెలుసుకొందురు. మానవ జాతిని అనగా నా జనులకు ఇశ్రాయేలులను నేను మీలో చేయించేదను. వారు నన్ను సంపర్కించుకొందురు. మీరిక మీదట వారిని పుత్రహీనులుగా చేయక వారి స్వాస్థ్యమగుదురు. ప్రభువుకు యెహోవా సెలవిచ్చినదేమనగా, దేశమా, నీవు మనిషి